এতাল্লা ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে চতুর্মুখীর মানুষ অলে যেত্তে নাকি মানুষ অলে এগজা গালাগালি গইত্তো, এগজা মানুষ অলে যেত্তে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে হেয় প্রতিপন্ন গইত্তো। এমনকি অনেক সময় মুফতি সাব হুজুর রহমতুল্লাহি আলাইহির উঅর আক্রমণ ফইজ্জন্ত গরি গিয়ে। ইন বেগ্গিনর বিনিময়ে মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি সবর গরি গরি আল্লার হাঁছে কি হইয়ে দে, یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے۔ وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি হদ্দে, আঁরে এদিক্কিন নির্যাতন গরের, এদিক্কিন জ্বালার, ইন বেগ্গিনর ফরেও আঁই শুধুমাত্র সবর গরি গরি আল্লার হাঁছে হান্নাহাটি গরিদ্দে, আল্লার হাঁছে গিরিয়া জারি গরিদ্দে, ইনর ফিছে একমাত্র টার্গেট অইয়ে দে, ও আল্লাহ, অন এক্কা আজিজুল হকর উঅর রাজি অই যো গই, অনল্লা এক্কা আঁসি মুখে সাক্ষাৎ গরন নান, এই সমস্ত হষ্ট ইন বেগ্গিনর ফিছে হারন অইয়ে দে ইয়ান। সুবহানাল্লাহ।